น้อง ป่าเห็ดเฮามันแปนออกหลายพี่น้อง ไฟไหม้เขาถางป่าออกนำ มันสิมีเห็ดหลงเหลือให้เฮาบ่นี่ มันสิเกิดบ่พี่น้อง โอ้ แปนบ่ได้มา 2 ปี เพราะว่าไปอยู่โอคลาโฮมา ไปอยู่รัฐโอคลาโฮมาเนาะค่ะ กลับมาแล้วก็ อ้าว คือเป็นจั่งซี้บาดทีเนี่ย มันแปนออก แปนออก เขาถาง เขาตัดออกพี่น้อง เป็นตามีเห็ดบ่ ลุ้นกันต่อไปพี่น้อง หลังจากหั้นก็ย่างแล้วย่างอีกพี่น้อง แวะหลายป่าหลายหม่อง บ่มีพี่น้อง ปีนี้ ปีนี้มันต่างๆ มันเป็นจั่งใด คนอื่นเขาก็มาเลาะคือกันพี่น้อง เห็นคนเก็บเห็ดมาเลาะคือกัน ของเขาก็บ่ได้ ได้คือบ่ได้ก็บ่ฮู้ หรือว่าเขาเก็บไปก่อนเฮา เฮาก็บ่ฮู้เนาะพี่น้อง เออ หม่องนี้เฮาก็เคยมาได้ทุกปีนะพี่น้อง อัน ปีใดมันเกิดหลาย โอ้ย พี่น้อง จะแม่นมันม่วน บ่ต้องอยู่เทิงรถนี่ ขับมาโลดพี่น้อง เกิดหม่องบ่เป็นตาเกิดก็เกิด บัดปีนี้บ่อนเป็นตาเกิดก็ คือว่าบ่เห็นหยัง เอ๊ะ แปลก ดินก็ซุ่มดีอยู่เด้พี่น้อง ทั้งลุ่ม เออ หรือว่าอากาศมันอาจจะอ้าวบ่พอ แต่มันฮ้อน ฮ้อนแบบแห้งๆ มันบ่มีความอ้าวพี่น้อง เห็ดก็เลยอาจสิบ่เกิด หม่องอื่นก็เป็นคือกัน ต่าง ปีนี้ต่างพี่น้อง